ޝުކްރިއްޔާ އަލްހާން. އަޅުމެންގެ މި ޖަލްސާ ވީޓީވީ، ވިލާ ޓީވީ ލައިވްކޮށް ގެނެސްދެމުން ގެންދާތީ އެފަރާތަށް ވަރަށް ބޮޑަށް ޝުކުރުވެ ދަންނަވަން. އަދި އަޅުމެންގެ މި ހުރިހާ ޖަލްސާއެއް ވީޓީވީގެ ފަރާތުން ލައިވްކޮށް ދިވެހި ރައްޔިތުންނަށް ދައްކަމުން ގެންދާތީ އެފަރާތަށް އަޅުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ކުޑަކޮށް ވިސްނަމުން މި ގެންދަނީ މި ހަމީހެއްގެ މަސްތުވާތަކެތި އިސްކޮށް ހަމީހަކު އުޅޭ ވާހަކަ. އަޅުގަނޑު ވަރަށް ގަދަޔަށް ވިސްނަމުން މި ގެންދަނީ މިކަންތަކާ. އަޅުގަނޑު ވިސްނާލިން ދެންމެގަ އަޅުގަނޑު ތަފާތު ނޫސްތަކުން ދެކެފަ އޮންނާނެ ސަރަނގު އާދަނުގެ ދަރިޔަކު ލަންކާ ޖަލުގަ މަސްތުވާތަކެތި މައްސަލަ. އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ ހަޅަންބަރު މީހާ. އަޅުގަނޑުމެންނަށް މިހާރު ހަޅަންބަރު މީހާ އެނގިއްޖެ. މި އިސްކޮށް އުޅޭ ހަމީހުންގެ ތެރެއިން އެކަކު ނުވަތަ އަޅުގަނޑު އޮބާގަނެފަ. އަޅުގަނޑުމެން ވާނީ އަނެއް ފަސް މީހުން ވެސް ހިފާ ހައްޔަރުކޮށް މިމީހުންގެ ނަންތައް ވެސް މިތާ ހާމަކުރެވޭތޯ ބަލަން. އާދެ، އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ޕީއޭގެ ފަރާތުން ލާމަތޮޅު މާވަރު ދާއިރާއަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓް އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޖަމާލް އަބޫބަކުރު. އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޖަމާލް އަބޫބަކުރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމަށް ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ނައިބް ޒަޢީމް އަދި ޕީއޭގެ ރައީސް، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑަށް މިއޮތީ ވަރަށް އާދަޔާ ޚިލާފު ވާޖިބެއް އަދާކުރަން ޖެހިފަ، ބަސަރާއި ކަދުރު ވިއްކަން. އެއީ، އަޅުގަނޑުމެން އެންމެންނަށް މި ޕޯޑިއަމް ކައިރިން ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް އަޅުގަނޑަށް ދެއްވާ ނިމުމަށްފަހުގަ، އަޅުގަނޑު އަނެއްކާ އެ ވާހަކަތައް ތިބޭފުޅުންނަށް ދެންނެވުމަކީ އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނަށް ފަސޭހަފުޅު ކަމަކަށް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑު ބަސަރާއި ކަދުރު ވިއްކުމުގެ ވާޖިބު އަދާކުރާކަށް ނެތިން. އެހެންނަމަވެސް، ތަންކޮޅެއް އަޅުގަނޑުގެ މައުޟޫޢު ހަނިކޮށްލާފަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ބައެއް ކަންތައްތައް އެބަހުރި. އެއީ، ޚަރަދު ކުޑަކުރާ ވާހަކަ. ޚަރަދު ކުޑަކުރާ ވާހަކަ ދައްކަވާ އިރުގަ އެނގިވަޑައިގަންނަވާނެ ބައެއް ބޭފުޅުންގެ ވާހަކަފުޅުގެ ތެރެއިން ބައެއް އަޅުގަނޑު ހިއްސާކޮށްލި ކަމަށް ވިޔަސް، އަތޮޅުތަކުގެ ކައުންސިލަރުންނަށް، ރަށްރަށުގެ ކައުންސިލަރުންނަށް ލައްވާ ތިއްބަވާ ބޭފުޅުންގެ ޝަރުތަކީ ހަމައެކަނި އެބޭފުޅުންނަކީ ވަކި ޕާޓީއެއްގަ މަގުމަތީ ހަރަކާތުގަ އުޅުނު މީހެއް ކަމުގަ ވުން. އެއީ އެ މަގާމުގެ ޝަރުތަކީ. އެގޮތަށް ދެއްވި ބޭފުޅުން އެބަ ތިއްބެވި އަޅުގަނޑު ހަމަ ސާބިތުކޮށްދެވޭތީ މި ދަންނަވަނީ ބައެއް ރަށުގެ ކައުންސިލަރުން އެބަ ތިއްބެވި ޑަވިޔަންޏާ ޓަވިޔަންޏާ އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅުން. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ކަލަންޑަރު ނަންގަވައިގެން ދަސްފުޅު ކުރައްވަނީ ޑިސެމްބަރު، ޑިސެމްބަރު، އޮކްޓޯބަރު މިހެން ކިޔާފަ ޑަވިޔަންޏާ ޓަވިޔަންޏާ ޒަވިޔަންޏާ އެއްޗެހި ވަކިކުރައްވަން. އޮކްޓޯބަރު، އެއީ އޮކްޓޯބަރު ވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ، މިފަދަ ބޭފުޅުންގެ ޝަރުތަކީ މީ ކޮންމެ ރަށަކަށް، ރާއްޖޭ ކޮންމެ ރަށަކަށް، ކޮންމެ އަތޮޅަކަށް މި ލެއްވި ކައުންސިލަރުން ތެރޭގަ އަޅުގަނޑު ވެސް ގަބޫލުކުރަން ބައެއް ތައުލީމީ ބޭފުޅުން ވެސް ބައެއް އަތޮޅުތަކުގަ އެބަ ތިއްބެވި. އެ ބޭފުޅުންނަށް އިޙްތިރާމާއެކު މި ދެންނެވީ ބައެއް ރަށްރަށުގަ އެބަ ތިއްބެވި މި ދެންނެވި ފެންވަރުގެ ބޭފުޅުން. އެހެންވީމަ، އެ ބޭފުޅުންގެ ކޮންމެ ރަށަކަށް ކައުންސިލަރަކަށް 12,000 ރުފިޔާ، އަނެއްބަޔަކަށް 30,000 ރުފިޔާ މުސާރަ ދެއްވާއިރުގަ ދައުލަތުގެ ފައިސާ ނެތް ވާހަކަ ވިދާޅުވަމުން، އަދި ބައެއް އަތޮޅުތަކު ކެމްޕޭން ކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުން ބޮޑު މުސާރަ ދެއްވާ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި އެޖެންޓުންނަށް ފޮނުއްވާފަ މިހާރު. އެބޭފުޅުން، އެބޭފުޅުންގެ ކެންޑިޑޭޓް ކެމްޕޭން ކޮށްދެއްވަން މި ގެންދަވަނީ ކޮންމެ ރަށެއްގަ ޖަލްސާ ބާއްވާފަ، ޖަލްސާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަނީ ކައުންސިލަރ މެދުވެރިވެގެން ރަށު އޮފީހުގެ ރަށުގެ ތަރައްގީއަށްޓަކާ ބާއްވަން ބޭނުންފުޅުވާ ޖަލްސާއަކަށް ރައްޔިތުން ވަޑައިގެން ދެއްވުމުގެ ދައުވަތު އަރުވުމޭ ދަންނަވައިގެން ރައްޔިތުން ގެންނަވައިގެން މި ބާއްވަނީ ކެމްޕޭން ޖަލްސާ. މީ މިހާރު އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާގަ ވެސް ހިނގަމުންދާ ކަންތައްތައް. ދެން އެ ބޭފުޅުން ކެންޑިޑޭޓުން އިޚްތިޔާރު ކުރެއްވުމުގަ ބެއްލެވި މިންގަނޑު އަޅުގަނޑު ދަންނަވާލާނަން. އަޅުގަނޑުމެން އަތޮޅުގަ، އަޅުގަނޑުމެން ނިސްބަތްވާ ދާއިރާ ފިޔަވާ އަތޮޅުގެ ބައެއް ދާއިރާތަކަށް މެމްބަރުން ނަންގަވާފަހުރީ، އެބޭފުޅުންނަކީ ފައިސާގެ ތަނަވަސްކަން ހުރި ބޭފުޅުން ކަމުގަ ވުން. އެހެން އެއްވެސް ޝަރުތެއް ބޭނުމެއް ނޫން. އެ ވަރިހަމަ ރައްޔިތުން ބަލައި ނުގަންނަ މީހެއް ކަމުގަ ވިޔަސް، އަދަބެއް އަޚުލާގެއް ނެތް މީހެއް ކަމުގަ ވިޔަސް، އަދި މިއަދަށް ރިޔާސީ އިންތިޚާބު ނިމެންދެން ޑީއާރްޕީގެ މެމްބަރެއް ކަމުގަ ހުރެފަ، ވެރިކަން ބަދަލުވުމާ ގުޅިގެން ކުލަ ބަދަލުކޮށްލި މީހުން ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. ހަމައެކަނި ބޭނުމަކީ ފައިސާ ޚަރަދުކުރުމުގެ ގާބިލިއްޔަތު ހުރުން. މިބޭފުޅުން ނިންމާފަ މިއޮތީ ރައްޔިތުންނަށް ރިޝްވަތާ އޮޅުވާލުމުގެ ތެރެއިން ކާމިޔާބު ކުރެވުމަށްޓަކާ ކޮންމެ ރައްޔިތަކަށް ފައިސާ ބައްސަވާފަ މި ސޮއިކުރުވަނީ ތިމަންނަޔަށް ވޯޓް ދޭނެ ކަމަށް. މީ ވައުދެކޭ، ވައުދާ ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ، ވައުދާ ޚިލާފުވުމަކީ ފާފައެކޭ. އެކަމަކު އެނގިވަޑައި ނުގަންނަވައޭ ރިޝްވަތު ދިނުމާ ރިޝްވަތު ހިފުމަކީ ކިހާ ބޮޑު ފާފައެއް ކަމެއް. އިސްލާމް ދީނުގަ އެކަކު އަނެކަކަށް އެހީތެރިވެ އެއްބާރުލުން ދޭން އޮންނަނީ ހެޔޮކަންތަކާ ތަޤްވާގެ މަގުގަ. وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. އެއްވެސް މީހަކަށް ނުޖެހޭނެ ޢަދާވާތްތެރިވުމަށާ ނުބައި ކަންތައްތަކުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރި ވާކަށެއް. ހެޔޮ ކަންތައްތަކާ ތަޤްވާގެ މަގުމަށް މީހުން ވާގިވެރިވާން ޖެހޭނެ. އެހެންވީމާ، ރިޝްވަތު ދީފަ، ރިޝްވަތު ހިފާފަ، އެބުނާ ގޮތަށް ޢަމަލު ކުރުމަކަށް އަޅުގަނޑު ނުޖެހޭނެ ކުރާ ހުވަޔަކަށް ތަބާވާކަށެއް. އެއީ އެއަށްވުރެ އަދި ބޮޑު ފާފައެއް. އެހެންވީމާ، ރިޝްވަތު ދޭ މީހުންގެ ފައިސާ ދުއްވާލުމަށްޓަކާ އޭގެ ހިފާފަ، އެމީހުން ޢަމަލު ކުރަންވީ ތެދުވެރިކަމާއެކުގަ. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، ދިވެހި ރައްޔިތުންގެ ޕާޓީއާ ޕީޕަލްސް އެލަޔަންސުން ނުކުމެ ތިއްބެވި ކެންޑިޑޭޓުންގެ ތެރޭގަ ރައްޔިތުން ގަބޫލުކުރާ، ރައްޔިތުން ބަލައިގަންނަ، މި ދާއިރާގަ ޚިދުމަތް ކޮށްދެއްވިދާނެ ކަހަލަ ބޭފުޅުން ތިބިކަމަށް ވަންޏާ، ތިބޭފުޅުން އިޚްލާޞްތެރިކަމާއެކު އެބޭފުޅުންނަށް ވޯޓް ދެއްވާށޭ. ކޮންމެހެން ފައިސާ ހިއްޕެވިޔަސް، ފައިސާ ހިއްޕަވާފަ އެއަށް ޢަމަލު ކުރައްވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ. ރިޝްވަތު ހިފުމާ ރިޝްވަތު ދިނުމަށްވުރެ އަދި އެ ގަބޫލުކޮށްފަ އެއަށް ޢަމަލު ކުރުމުގެ ނުބައި ވަކި ކުޑައެއް ނުވާނެ. މި ވާހަކަ އަޅުގަނޑެއް ނޫން މި ދަންނަވަނީ، އަދާލަތު ޕާޓީގެ ދީނީ ޢިލްމުވެރިޔަކުވެސް ދާދި ފަހުން މިގޮތަށް މި ވާހަކަ ވިދާޅުވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު އެ ވިދާޅުވުމަށް ބާރުލުމަށްޓަކާ މި ވާހަކަ މި ދެންނެވީ. ތިބޭފުޅުން ކުރިއަށް މިއޮތް ހަފްތާއެއް ދުވަހު ތެރޭގަ އޮންނަ އިންތިޚާބުގަ ވޯޓް ދެއްވާއިރު ވިސްނާވަޑައިގަންނަވަން ޖެހެނީ މީ ސަމާސާކޮށް ކުޅިވަރު ކުޅެން މޭޒުމައްޗަށް ކޮށްޅުން އަރާ ހަޅޭއްލަވަން އަޅުގަނޑުމެން ހޮވާ މެމްބަރުންތަކެއް ނޫނޭ. މީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު ޢަމަލު ކުރާނެ ގާނޫނުތަކެއް އެކަށައެޅުމަށްޓަކާ ޢަދުލުވެރި ޤާބިލު ބަޔަކު އަޅުގަނޑުމެން މުސްތަޤްބަލަށްޓަކާ ހޮވަންވެގެންނޭ މިއުޅެނީ. ގަދައަށް ހަޅޭއްލަވާ ގާއުކާ ނުލަފާ އެއްޗިހި ކިޔާ ބޫޓު ބަހައްޓާފަ ކޮށްޅަށް އަރާ ހަޅޭއްލަވާ މީހުން ހޮވާކަށް ނޫނޭ މިއުޅެނީކީ. އެހެންވީމަ މިކަންތައްތައް އަޅުގަނޑުމެން ކުރާއިރު ވިސްނަން ޖެހޭ ރައްޔިތުން ބަލައިގަންނަ ކަހަލަ، އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައް ކުރެވޭ ކަހަލަ، ރައްޔިތުންގެ އިޙްސާސްތައް ދަންނަ، ރައްޔިތުންގެ ދާއިރާތަކަށް އަހުލުވެރި މީހުން ހޮވުމަށްޓަކާ މިއީ އަޅުގަނޑުމެން ކުރަންވާ ކަމަކީ. މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ފައިސާއަށް ހެއްލޭކަށް ނުޖެހޭ. ފައިސާއަށް ހެއްލިގެން އަޅުގަނޑުމެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ވޯޓް ދެއްވާކަމަށް ވެއްޖިއްޔާ އެއީ ވަރަށް ބޮޑު ޚިޔާނާތެކޭ. އަޅުގަނޑުމެން ޤައުމަށްޓަކާ ވެވޭ އެއަށްވުރެ ބޮޑު ވަކި ޚިޔާނާތެއް ނޯންނާނެ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ، ސަރުކާރުގެ މުދަލާ ފައިސާ ބޭނުން ކުރައްވައިގެން ކޮންމެ ރަށަކު ރެޔަކު ޖަލްސާ ބާއްވަމުން ގެންދާ އެތައް ރަށެއް ރާއްޖޭގެ އެބައޮތޭ، އެތައް ދާއިރާއެއް. މިބޭފުޅުން އެކުރައްވަނީސް ވަރަށް ބޮޑު ޚިޔާނާތެކޭ. ސަބަބަކީ އެބޭފުޅުންގެ މުސާރަފުޅަށާ، އެބޭފުޅުން ކުރައްވާ ދަތުރުފުޅަށާ، އެބޭފުޅުން އެ ފަރިއްކުޅުވުމުގެ އަގު ދެއްކަނީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ފައިސާއިންނޭ. ސަރުކާރުގެ ފައިސާއެއް ނޫނޭ، ދައުލަތުގެ ފައިސާ، ދިވެހި ރައްޔިތުންގެ ފައިސާ. އެހެންވީމަ މި ފައިސާ ބޭނުން ކުރައްވައިގެން އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލިސް ޤާނޫނާ ޤަވާއިދުތައް ހައްދަވަން އެނގިވަޑައި ނުގަންނަވާ، ނާޤާބިލް ބޭފުޅުން ގެންނަވަން މަސައްކަތް ކުރެއްވުމަކީ، އެކަމުގަ ބައިވެރިވެވަޑައިގެން ދެވުމަކީ ރައްޔިތުންނަށް ކުރެވޭނެ ވަރަށް ބޮޑު ޚިޔާނާތެކޭ. މިކަން ނުކުރައްވާށޭ ތިބޭފުޅުން. ތިބޭފުޅުން ވޯޓް ދެއްވަންވީ އެ ދާއިރާއަކުން ކުރިމަތިލައްވާ ތިއްބެވި އެންމެ ޤާބިލު، އެންމެ ތަޖުރިބާކާރު، އެންމެ ޢަދުލުވެރި، އެންމެ ވަފާތެރި، ތެދުވެރި މީހުންނަށޭ. އިރާދަކުރެއްވިއްޔާ، ޑީއާރްޕީއޭގެ ފަރާތުން ކުރިމަތިލައްވާ ތިއްބެވި ކެންޑިޑޭޓުންނަކީ މިކަންކަން ކުރެވޭވަރުގެ ޤާބިލު މީހުންނޭ، ޤާބިލު ބޭފުޅުންނޭ. ތިބޭފުޅުން އެބޭފުޅުންގެ ޤާބިލުކަން އެނގިވަޑައިގަންނަވާނެ. ތިބޭފުޅުންނަށް މީހަކު ބުނާނެ އެއްޗެއް ނޯންނާނެ. އެބޭފުޅުން ބަދްނާމު ކުރުމަށްޓަކާ ފާޑުފާޑުގެ ލިޔުންތައް ރަށުތެރެއިން އެޅިކަމަށް ވިޔަސް، ނުވަތަ ތަންތާނގަ ފާޑުފާޑު ވާހަކަ ދެއްކެވި ކަމަށް ވިޔަސް، ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުންނަކީ ކޮންފަދަ ބޭފުޅުންނެއްކަމެއް، އެބޭފުޅުންނަކީ އެކަމަށް ޤާބިލު ބޭފުޅުންކަން. އެހެންވީމަ މިގޮތަށް ވިސްނާވަޑައިގެން ވޯޓް ދެއްވާށޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދާއެކު ދަންނަވާލަން ބޭނުންވޭ، ދިވެހި ރައްޔިތުންނަށް މިއަދަކު އޮޅުވައެއް ނުލެވޭނެ. އެއީ، އެންމެންނަށް އޮޅުވާލެވޭނީ އެންމެ ފަހަރަކު، އަބަދަކު އޮޅުވައެއް ނުލެވޭނެ. ވަކި މީހަކަށް ގިނަ ބަޔަކު އޮޅުވާލަފާނެ ގިނަ ދުވަސްތަކެއް. އެހެން އަބަދާ އަބަދު އެންމެނަށް ކިހިނެއްތޯ އޮޅުވާލާނީ؟ އެކަމެއް ނުކުރެއްވޭނެ. އަޅުގަނޑުމެންނަށް މިހާރު ހުރިހާ ވާހަކަތަކެއް އެނގޭ. މިސާލަކަށް، ރައީސުލްޖުމްހޫރިއްޔާ ކިތަންމެ ވައުދުތަކެއް ވެވަޑައިގެންނެވި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ ރައްޔިތުން މިއަދު ބަލައިގަންނަނީ އިނގޭތޯ އެއީ އަޅުގަނޑުމެން މުނިފޫހިފިލުމަށްޓަކާ ހިންދީ ޑްރާމާ ކަސޯޓީ ބަލާ ގޮތަށޭ އިނގޭތޯ. އެއްގޮތަކަށް ވެސް އެއީ ތެދު ދޮގު ނުވަތަ އޭގެ ވާނެކަން ނުވާނެކަން އެ ބައްލަވާކަށް ނޫން. މުނިފޫހިފިލުވަން ބައްލަވާ ޑްރާމާއެއް ގޮތުގަ ބައްލަވަނީ ރައްޔިތުން. ސަބަބަކީ ކޮބާތޯ؟ އިންސާނުންގެ ބުއްދި ގަބޫލު ނުކުރާ ކަހަލަ ވާހަކަފުޅުތައް ދައްކަވަމުން ގެންދަވަނީ. މިސާލަކަށް، ރައްޔިތުންގެ މަޖިލިސްގެ ތަޖުރިބާކާރު މެމްބަރުން ވިދާޅުވަނީ، ބަޖެޓުގަ ނެތޭ ފައިސާއެއް ކަނޑައަޅުވާފައެއް. ރާއްޖޭން ބޭރުން އެހީ ލިބޭނެ ގޮތެއް ނެތޭ. އެކަމަކު، އެރަށުގަ 50 ފްލެޓް، މިރަށުގަ 50 ފްލެޓް، އެރަށަށް ދޯންޏެއް، އެރަށުގަ ލެބޯޓްރީއެއް، މިގޮތަށް އަރާވަޑައިގަންނަވާ ކޮންމެ ތަނަކަށް އަޅުގަނޑުމެން އަތޮޅު ގާދޫ ވެލާ ބިސް އަޅާ ގޮތަށް، ކިހިނެއްތޯ އަޅުގަނޑުމެން ފްލެޓު އަޅާނީ. އެހެންވީމަ، އާދެ، އަޅުގަނޑަށް ވެސް އިންޒާރު އަންނަން ފަށައިފި. އަޅުގަނޑު ނަސީބަކުން މާގިނަ ވާހަކައެއް ދައްކާކަށް ވެސް ނެތް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ސަމާލުވެވަޑައިގަންނަވާށޭ. އަދި މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން ވޯޓް ދެއްވަން މިއުޅެނީ ކުޅިވަރު ކުޅޭކަށް ނޫނޭ. އަޅުގަނޑުމެން ވޯޓް ދޭން މިއުޅެނީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު ޤައުމު ބިނާކުރުމަށްޓަކާ ބޭނުންވާ ޤާނޫނީ ކަންތައްތަކުގެ ޤާނޫނުތައް ކަނޑައަޅާ، ރާއްޖޭގެ ސަރުކާރު ހަމަމަގަށް އެޅުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށޭ. އެއީ އަޅުގަނޑުމެން ކޮންމެހެން މަގުމަތީގަ ނުކުމެ ގާއުކާ މީހުންނަށް ފުރުސަތު ދިނުމަށް އޮތް ތަނެއް ނޫނޭ. އެހެންވީމާ، ކޮންމެ ދާއިރާއަކުން ވެސް ކުރިމަތިލައްވާފައިވާ އެންމެ ޤާބިލް، އެންމެ އަދުލުވެރި، މީހުން ކިބަ، މީހުން މަޤްބޫލު، މީހުން ބަލައިގަންނަ ކަހަލަ، އެކަން ކުރެވޭ ކަހަލަ ބޭފުޅުންނަށް އިސްކަން ދެއްވާށޭ. ބައްސަވާ ފައިސާއަކަށް ތިބޭފުޅުން ހިއްޕެވިޔަސް މައްސަލައެއް ނެތޭ. އެ ހިއްޕަވާފަ އެގޮތަށް ޢަމަލު ކުރުމަކީ ވަރަށް ނުބައި ކަމެކޭ. ފައިސާ ހިއްޕަވާށޭ، ދެއްވާވަރަކަށް ހިއްޕަވާށޭ، ހިއްޕަވާފަ އެކަމަކު އެންމެ އެކަށީގެންވާ ޤާބިލް ބޭފުޅުންނަށް ވޯޓް ދެއްވާށޭ. އޭރުންނޭ އެބޭފުޅުން އަމިއްލަފުޅަށް އެބޭފުޅުންގެ ފައިސާ ބޭކާރު ގޮތުގަ ހޭދަކުރެވޭނެ. އެހެންވީމަ މި ވާހަކަތައް އަޅުގަނޑު ދަންނަވާލާފަ އަޅުގަނޑު ނިންމާލަނީ. އިރާދަކުރެއްވިޔާ ދިވެހި ރައްޔިތުންނަކީ މާތް ﷲ ހެޔޮ ވިސްނުން ދެއްވާފަ، ހެޔޮ ބުއްދީގެ ބޭނުން ކުރަން އެނގޭ ބައެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަން. ދުޢާ ކުރަމުން އާދެ، އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ އަދި ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ދަންނަވާނަން ތިބޭފުޅުން ދެން މާދަމާ މިހާރުގެ ރައީސް ކެނެރީގެ ނަޝީދު އަންނި ގަންޖާބޯ މާފު ކުރައްވައްޗޭ. މި ފުރާޅުން، މަޖިލީހުގެ ފުރާޅުން ޓިނު ނަންގަވައިގެން އަށް މެމްބަރުން މި އައްޔަނުކޮށްފައިވާ މައްސަލާގެ ދެވަނަ އަޑުއެހުން މާދަމާ 10 ގަޑި 30ގަ އޮންނާނެ ސުޕްރީމް ކޯޓުގަ. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން ތިބޭފުޅުން މިކަމުގަ އެއްބާރުލުން ދެއްވާ ހުރިހާ ބޭފުޅުން އެތަނަށް ވަޑައިގެން ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ފަހަތުގަ ތިއްބަވާށޭ. އާދެ، އިންތިހާބާ ދިމާކޮށް ދެން ތަފާތު ވާހަކަތައް ވެސް އަޑު އިވޭނެ، އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް އެއީ. މިދިޔަ ރިޔާސީ އިންތިހާބާ ދިމާކޮށް މި ބުނަނީ މައުމޫނު އެކައުންޓުގަ 80 މިލިއަން ޑޮލަރު އެބަހުއްޓޯ. އަޅުގަނޑު ހަމަ އަންތަރީސް. އަނެއްތަ މި ވެރިކަމަށް ހޮވުނީ މި ބުނަނީ އެއީ ތިމަންނަމެން ސިޔާސީ އުކުޅެކޭ ބޭނުންކޮށްލީ. އަޅުގަނޑު ހިތަށް އަރާ މީހީމަ ހިތަށް ނާރަނީ ބާ އެއްފަހަރުވެސް ދޮގެއް ހަދައިގެން މަކަރާ ހީލަތް އޮޅުވާލީމަ، ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލީމަ މިބޭފުޅުންގެ ފަތެއްގަ ލިޔުއްވާކަށް ނޭނގެނީ ބާއޭ. އެއްކަލަ އަދާލަތު ޕާޓީ މިބޭފުޅުންނަށް މިކަންކަން ހަނދާން ނުކޮށްދެނީ ބާއޭ. ބުރުގާގެ ވާހަކަވެސް މި ދައްކަނީ ކުރީގެ ރައީސް ބުރުގާ ނާޅުއްވާ ހުރީމަ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެއްޖެ. މިހާރުގެ ރައީސް ބުރުގާ ނާޅާ މޭމަތިން ދެބައިކޮށް ބައްޕާ ފެންނަ ހުންނައިރުސް މައްސަލަޔަކަށް ނުވޭ. އެއްވެސް މައްސަލައެއް ނޫން. އެ ހުއްދަ. ރައީސް މައުމޫނު ބުރުގާ، ކުރީގެ ރައީސް މައުމޫނު ބުރުގާ ނާޅާ ހުރީމަ ވަރަށް ގޯސް. ކުރީގެ ރައީސް މައުމޫނު އަބްދުލް ޤައްޔޫމް ބުރުގާ ނާޅާ ހުރީމަ ވަރަށް ގޯސް. އަނބިކަނބަލުން މާފު ކުރައްވައްޗޭ، އެހެން ދާނެ ފޯރިއަރާ ގަޑީގަ. ކުރީގެ ރައީސް މައުމޫނުގެ އަނބިކަނބަލުން ބުރުގާ ނާޅުއްވާ ހުރީމަ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެއްޖެ. ކެނެރީގޭ ނަޝީދުގެ އަންހެނުން ލައިލާ ދެން އަޅުގަނޑު އެބައި ކަނޑާލާފަ. ދެބައިކޮށް އެބައި ފެންނަ ހުއްޓަސް އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑު ހިތަށް އަރާ މިހާރު ކޮބާބާއޭ އެއްކަލަ ދީނީ އިލްމުވެރިން؟ މިހާރު ކޮންތާކު ތިބީ؟ އަނެއްކާ ކެނެރީގޭ ނަޝީދު ހިއްޕަވާ ފެންފޮދު ހިއްޕަވަނީކީ ނޫންބާއޭ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ ހަނދުވެސް ބޮޑުވާނެ ބައެއް ބޭފުޅުން، ދިވެހިންގެ ތެރޭގައި އުޅޭ ހަނދު ބޮޑުވާ ބޭފުޅުން، އޭގެ ތެރޭގަ އެއްބޭފުޅެކޭ އޮޑިޓަރ ޖެނެރަލް ނައީމުއަކީ. އަޅުގަނޑު ދަންނަވާލާނަން އެބޭފުޅާ ހަމަ ދޭތެރެ ދޭތެރެއިން ޕްރެޝަރަށް އަރާނެ. 150އަށް އެރި އެއްކަލަ ހަނދުގެ ދެބައިކޮށް އެބައި ފެންނާނެ 200އަށް އަރާ މިހާރު ހެރި. މި ދޭތެރެއަކުން 200އަށް އަރައިގެން އެއޮތީ ހަނދު ބޮޑުވެފަ. މިހާރު އެ ދަނީ ހަމަ މައްޗަށް ފަހަރަކު މައްޗަށް މައްޗަށް އަރަމުން ގޮސް މި އިންތިހާބު ނިމެންވާއިރަށް އަޅުގަނޑަށް ހީވަނީ 60އަކަށް އޮޑިޓް ރިޕޯޓް ނެރޭނެހެން. އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލަން ނޫޅުއްވާނެ. އެއްފަހަރު ދިވެހި ރައްޔިތުންނަށް އޮތީ އޮޅުވާލެވިފައޭ. ދެނެއް ދިވެހި ރައްޔިތުންނަކަށް އޮޅުވައި ނުލެވޭނެ. ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް ދިވެހި ރާއްޖޭގެ އެންމެ މެމްބަރުން ގިނަ، އެންމެ ކިޔަވައިގެން ތިބި ޤާބިލު މީހުން ގިނަ، އެންމެ ދިވެހިން އިހުތިރާމު ކުރާ ޕާޓީއަކީ ދިވެހި ރައްޔިތުންގެ ޕާޓީއޭ. ދިވެހި ރައްޔިތުންގެ ޕާޓީއަށް ގޮންޖައްސަވަން ނޫޅުއްވާނެ. މި ޕާޓީއާ ވާދަ ކުރަން ނޫޅުއްވާނެ. މި ޕާޓީއަކާ ވާދައެއް ނުކުރެއްވޭނެ. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ސާބިތުކަންމަތީގައޭ. މާތްރަސްކަލާނގެ އިރާދަފުޅު ކުރެއްވިއްޔާ ދިވެހި ރައްޔިތުންގެ ޕާޓީއަށް އަދަށްވުރެން ފެހި މާދަމާއެއް ދެއްކެވުމަށް މާތް ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން މި ޖަލްސާ ނިންމާލަން މި ހިސާބުން. ތިޔަބޭފުޅުން ނިންމާލުމުގެ ކުރިން ވީޑިއޯ ލަވަ، ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ލަވަ ލަވައިން ނިމިގެން މި ޖަލްސާ ދާނީ. ޝުކުރިއްޔާ.